이건 뭐야? 겨울밤. 썰렁한 거실이 너무 싫었지? 맨날 똑같은 일상? 지겨웠잖아. 잠깐, 이거 진짜야? 보여? 이 영롱한 불꽃 좀 봐. 우와, 미쳤다 미쳤어. 스탠드돔 에탄올 난로. 드디어 나왔어. 실내에서 불멍이라고? 말도 안 돼. 캠핑 감성은 집에서 그대로 느낄 수 있다고. 그것도 안전하게, 깔끔하게. 연기? 그게 뭔데? 냄새 전혀 없잖아. 어? 분위기 대박. 이거 하나면 우리 집이 순식간에 럭셔리 글램핑장으로 변신하는 거야. 따뜻함은 기본, 감성까지 완벽하게 채워주는 이 미친 아이템. 망설일 시간이 없어. 지금 당장 우리 집 거실을 영화 속 한 장면으로 만들어봐. 어서 서둘러. 이 기회 놓치면 후회한다. 진짜 후회해. 구매처는 프로필 링크에 있어.